రాజస్థాన్ లో భీకర గాలులు బీభత్సం సృష్టించాయి. టోంక్ జిల్లాలో ఘనంగా జరుగుతున్న ఓ సామూహిక వివాహ వేడుకపై విరుచుకుపడ్డాయి. 36 జంటల పెళ్లి కోసం ఏర్పాటు చేసిన వేదికను భీకర దుమ్ము తుఫాన్ నిమిషాల్లోనే చిన్న భిన్నం చేసింది. ఈ ఘటనలో పలువురికి గాయాలయ్యాయి. తాకడ్ కమ్యూనిటీకి చెందిన 36 జంటల కోసం ఓ బహిరంగ మైదానంలో సామూహిక వివాహాల కార్యక్రమాన్ని ఏర్పాటు చేశారు. ఉదయం నుంచి సందడిగా ఉన్న ఆ ప్రాంతంలో వాతావరణం ఒక్కసారిగా మారిపోయింది. బలమైన గాలులు కాస్త భయానక సుడిగాలిగా మారి వేదికపై విరుచుకుపడింది. ఈ పెనుగాలి ధాటికి వేదిక కోసం వేసిన టెంట్లు గాల్లోకి ఎగిరిపడ్డాయి. సమీపంలోని పొలాల్లోకి చెల్లాచెదురుగా కొట్టుకుపోయాయి. ప్రాణభయంతో జనం పరుగులు తీశారు. ఈ క్రమంలో టెంట్ల ఇనుప పైపుల మీద పడటంతో పలువురు మహిళలు, పిల్లలకు గాయాలయ్యాయి. దుమ్ము తుఫాను అనంతరం భారీ వర్షం కురవడంతో పెళ్లి సందడి కాస్త ఆందోళనకరంగా మారింది. అయితే పశ్చిమ అలజడుల కారణంగా రాజస్థాన్లో ఇటీవల వాతావరణం అసాధారణంగా ఉంటోందని, రానున్న రోజుల్లో మరిన్ని దుమ్ము తుఫానులు సంభవించే అవకాశం ఉందని వాతావరణ శాఖ హెచ్చరించింది.